생방송 오늘 아침 브리핑으로 출발합니다. 오늘도 변함없이 노래방을 찾았다는 사람들. 스트레스가 많이 쌓인 건지 목이 터져라 노래를 하는데요. 그런데 이분들이 노래방을 찾은 이유는 따로 있다고 합니다. 자다가도 벌떡벌떡 일어나는 무시무시한 병이 있습니다. 그런데 요즘 노래를 열심히 부르면 고칠 수 있다고 해서 제가 요즘 노래를 열심히 부르고 있어요. 병을 고치기 위해서 노래를 부른다는 이 남자. 그의 사연을 조금 더 듣기 위해서 따라가 봤는데요. 그곳은 병원이었습니다. 그리고 잠시 후 검사실을 뒤흔드는 우렁찬 코골이 소리. 무시무시한 병은 다름 아닌 코골이였습니다. 제가 자고 일어나면 탱크 불러 간다. 그리고 아들 태어나고서 같이 한 번도 못 잡았어요. 그런데 최근 코골이 치료에 노래 연습이 효과가 있다고 알려져 화제가 됐는데요. 그런가 하면 노래 연습이 코골이 증상을 완화한다는 연구 결과도 발표됐습니다. 과연 사실일까요? 이렇게 입을 벌렸을 때요. 입 천장 뒤에 축 처진 조직을 그 위까지 포함해서 우리가 의학적 용어로 연구계라고 말을 하고요. 노래를 하면서 연구계 탄력과 주의 기도의 근육을 탄력을 주는 쪽으로 어떤 발성 연습이 계속된다면 호흡 현상, 소리는 약간 좋아질 수 있는 가능성이 없지 않아 있나. 발성 연습을 하면 목 주변 연구계 근육이 탄력성이 생기게 되는데요. 덕분에 기도가 넓어져 공기 흐름이 원활해지고 코골이를 줄일 수 있다고 합니다. 그렇다면 매일 노래를 하는 합창단에는 코골이 하는 사람이 없을까요? 코골이 하시는 분 있으세요? 손 한번 들어보시겠어요? 코 건단 소리 안 들었거든요. 네, 진짜 안 그래요. 그런데 코골이에 도움되는 노래 1위가 바로 장윤정 씨의 어머나라고 하는데요. 그 이유 궁금하시죠? 그 이유는 이형소리가 영국에서 만들어지기 때문에 그 부분을 자극하고 운동시켜서 코골이 치료에 도움이 됩니다. 글자 이응 때문이라는데요. 직접 확인해 볼까요? 자, 잘 들어보시면 한 소절에 이응이 무려 8개나 들어가 있습니다. 내시경을 통해 근육의 움직임을 살펴봤는데요. 예 소리를 내자 연구계 근육이 입 천장 쪽으로 올라갑니다. 이음자 노래를 중점적으로 하고 보니까 목에 떨림이 와요. 아 하면서 뒤쪽이 당겨진 느낌이 많이 드는 것 같은데요. 코골이가 심한 분들 오늘부터 즐거운 노래 연습해보시는 건 어떨까요? 어머나 또다시 인기 없겠네요. 브리핑 다음 소식입니다. 지난 31일 오전 7시 15분경 경부성 대구에서 서울로 향하던 무궁화호 열차와 KTX 2대가 추돌하는 3중 추돌 사고가 발생했는데요. 답을 못 주기 때문에 아직까지 11시, 지금 10분 전인데 아직 답을 못 준다고요? 예. 열차 운행은 계속해서 지연되고 있는 상황이었습니다. 얼마나 기다리신 거예요? 2시간 정도. 날씨도 덥고. 사고의 원인은 출발 신호를 오인한 여객 전무관의 실수 때문이었는데요. 오인 신호를 받고 출발한 무궁화호가 옆 레일로 달려오던 KTX 열차와 부딪혔고 곧이어 탈선 열차에 부산으로 향하던 KTX가 연달아 부딪히면서 3중 추돌 사고가 발생하게 된 겁니다. 대구에서 내려오는 길에 봤거든요. 좀 끔찍하더라고요. 자꾸 이런 사고가 잦으니까 마음이 불안하고 또 계속 타야 되나 생각이 들기도 하고. 출입구에서 나와가지고 승객들 사고 접하면서 큰일 났구나. 가슴 철렁이라는 갔는데 다행히도 열차 3개 라인이 연기도 안 나오고 승객들만 나오고 있으면 그런 상황이기 때문에. 다행히 큰 인명피해는 없었지만 놀란 가슴을 쓸어내려야 했던 크고 작은 부상자들이 발생했는데요. 부상자가 입원 중인 병원을 찾아가 봤습니다. 사고와 관련해 일각에서는 여객 전무관이 무자격자가 아니냐는 의혹이 제기되기도 했었는데요. 여객 전무는 무자격자라고. 그건 아닙니다. 10년 이상의 경력을 가지고 있는 직원입니다. 아니다라고 이야기를 했지만 코레일 측의 이야기는 사실과 달랐습니다. 한 지가 10년이 지났단 말이죠. 출발 신호라든지 이런 걸 확인을 제대로 못하죠. 오늘 같은 경우 사고도. 사고 당일 대구역을 찾아가 봤는데요. 밤늦게까지 사고 수습과 복구에 힘을 쓰고 있었지만 추석을 앞두고 일어난 사고라 귀경길에 올라야 할 귀정객들의 마음이 편치만은 않은 상황이었습니다.
KTX 추돌 사고가 발생한 지 16시간이 넘어서고 있습니다. 하지만 아직까지 복귀가 제대로 이루어지지 않아서 승객들은 예정된 출발 시간보다 2시간 이상 기다려야 하는 불편함을 호소하고 있습니다. 승객들의 불편은 계속해서 터져나왔는데요. 추석 때는 아마 KTX를 이용할 것 같은데 그 불안감은 지워지지 않을 것 같습니다. 기차로 내려가려고 했는데요. 한 번 더 생각해봐야 될 것 같아요. 이런 일이 또 일어나지 않으라는 법이 없잖아요. 하마터면 추석을 앞두고 대형 참사로 이어질 뻔한 아찔한 사고였습니다. 다시는 이런 일이 없기를 간절히 바라겠습니다. 오늘 아침 브리핑 마지막 소식입니다. 가을의 문턱 환절기. 제각각 건강을 지키는 사람들로 산은 늘 인상이 내죠. 환절기가 오면 감기가 올까봐 미연에 방지하기 위해서 산을 찾고 그래요. 그런데 이때 등산객들의 관심을 한 몸에 독차지하는 남성이 있습니다. 무언가를 캐고 또 캐고 언뜻 보기에 잡초 같기도 한데 도대체 뭘 캐고 계시는 걸까요? 질경이 키우고 있어요. 제 아내가 환절기만 되면 감기로 좀 고생을 하는 것 같아요. 그래가지고 감기에 좋은 특별한 발효액을 만들려고 지금 캐고 있습니다. 질경이는 감기뿐만 아니라 간을 튼튼하게 해주는 효능이 있는 고마운 식물이라는데요. 당분을 쏙 빼고 영양가는 쑥 올려 발효액을 맛있게 담그는 방법이 있다고 합니다. 물기는 이렇게 털어 맞으면 돼요. 사람들이 너무 말리기 때문에 집에서 발효액 만들 때 실패를 보는 거예요. 수분기 가득한 질경이를 먹기 좋게 썬 후에 설탕과 함께 섞고 숙성시켜주기만 하면 된다고 하는데요. 간단하죠? 설탕 한 60%만 넣어줍니다. 그러면 한 달 발효, 한 달 숙성해도 2달이면 끝나잖아요. 그때 바로 먹을 수가 있어요. 그런데 여기서 잠깐 발효액을 그냥 보관하느냐? 아닙니다. 발효액을 맛있게 먹는 또 한 가지 포인트인데요. 꽉 닫은 다음에 살짝 열어주면 발효되면서 생기는 이산화탄소가 잘 빠져나가요. 너무 꽉 닫으면 안 된다는 그렇습니다. 거죠. 중요한 포인트입니다. 1년 이상 숙성시켜 보기만 해도 군침이 사르르 도는 발효액을 더욱더 건강하고 맛있게 먹을 수 있는 비밀, 바로 황금 비율이라고 하는데요. 발효액하고 물하고 1대10으로 이렇게 섞은 거예요. 이거를 2, 3일 동안 실온에서 보관을 하게 되면 당도도 떨어지고 이 미생물이 더 증식을 할 수 있어서. 그리고 이 집에서 사랑받는 또 한 가지는요. 생강은 가을이 되면 제 아내가 최고로 좋아하는 발효액입니다. 왜냐? 감기에 좋거든요. 그렇습니다. 생강에는 비타민C와 칼륨이 풍부해서 환절기 감기뿐만 아니라 피로 회복에도 그만이라고 합니다. 채소뿐만 아니라 제철 맞은 탱글탱글한 복숭아로도 발효액을 만들 수 있다고 하는데요. 이걸로 발효액을 만들면 햇살에 그 상한 피부, 거칠어진 피부도 깨끗하게 해줍니다. 이맘때 딱 필요할 것 같은데요. 방법은 간단합니다. 설탕과 복숭아를 1대1 비율로 섞은 후에 1년 이상 실온에서 푹 숙성시켜주기만 하면 달콤한 복숭아 발효액 완성입니다. 발효액의 변신은 무제입니다. 숙성된 복숭아를 살짝 끓여주면 달콤한 복숭아잼으로 재탄생합니다. 고추잎 발효액 담고 건더기를 건진 거거든요. 걸른 뒤에 바로 이 고추잎을 무쳐 먹는 게 아니라 하루 정도 숙성을 시킨 뒤에 물기를 꼭 짜서 무쳐 먹어 나물처럼 무쳐 먹으면 맛있습니다. 발효액의 두 번째 변신, 발효가 된 고추잎에 갖은 양념을 더하면 가을철 입맛을 돋워줄 고추잎 무침까지 완성이 됐습니다. 맛있겠죠? 기가 막히고 많다. 기가 막힌 맛이군요. 환절기 감기 제철 발효액 먹고 싹 날려버리세요.